ఓకే, హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నేను ఈరోజు ఒక కొత్త ట్రిక్తో మీ ముందుకు వచ్చేసాను. అదేంటంటే మన మొబైల్లో ఫ్లైట్ మోడ్ అనేది ఒకటి ఉంటుంది. దాని యూసేజ్ ఏంటంటే ఫ్లైట్లో వెళ్ళేటప్పుడు డిస్టర్బెన్స్ ఉండకూడదని ఫ్లైట్ మోడ్ అనేది మనకి ఆప్షన్ పెట్టారు. బట్ జనరల్గా మనము ఫ్లైట్ మోడ్ అనేది ఎందుకు యూజ్ చేస్తామంటే మనకి ఎవరైనా సరే ఫోన్ చేసి ఇరిటేట్ చేస్తున్నా, లేకపోతే మనం కాల్స్కి దూరంగా ఉండాలనుకున్నా మనం ఫ్లైట్ మోడ్ అనేది యూజ్ చేస్తూ ఉంటాం. బట్ ఇక్కడ వచ్చిన సమస్య ఏంటంటే మనం మొబైల్ ఫ్లైట్ మోడ్లో పెట్టినప్పుడు మన మొబైల్ డేటా కూడా ఆన్ కాదనమాట. మనకి కాల్స్ రావు, అట్ ది సేమ్ టైం మొబైల్ డేటా కూడా ఆన్ కాదు. బట్ నేను ఈరోజు చెప్పబోయే ట్రిక్ ద్వారా మనం మొబైల్ ఫ్లైట్ మోడ్లో పెట్టా కూడా మనము మొబైల్ డేటాని ఆన్ చేయొచ్చు. అదేలానో ఇప్పుడు చూపిస్తాను మీకు. ఫస్ట్ ఆఫ్ ఆల్ మనం ఈ మొబైల్ని ఫ్లైట్ మోడ్లో పెడదాం. ఇక్కడ చూడండి ఫ్లైట్ మోడ్ ఆప్షన్, దాన్ని క్లిక్ చేస్తున్నాను నేను. సో ఇక్కడ మీరు బాగా పైన గమనించినట్లయితే మొబైల్ ఫ్లైట్ మోడ్లో ఉంది చూడండి. ఇప్పుడు నేను మొబైల్ డేటాను ఆన్ చేస్తాను చూడండి. అది ఎలానో సింపుల్ ట్రిక్. నేను ఇప్పుడు ఈ ట్రిక్ చెప్పాక మీకు వెంటనే ఓసారి ట్రై చేసి చూడండి, మీకు కూడా వస్తుంది. డయల్ ప్యాడ్ లేకపోయి నెంబర్స్ కనపడుతున్నాయి, మనం డయల్ చేసేటి *##*#* 4636#*##. ఇప్పుడు నేను మళ్ళీ స్టార్ కొడతాను చూడండి. వెంటనే అది నెక్స్ట్ పేజ్కి వెళ్తుంది అనమాట స్టార్ కొడితేనే. అంతేకాకుండా మీకు ఈ కోడ్ అనేది కూడా నేను పక్కనే ఇక్కడ డిస్క్రిప్షన్లో ఇస్తాను. అట్ ది సేమ్ టైం స్క్రీన్ కూడా లెఫ్ట్ సైడ్లో వస్తుంటుంది చూడండి. ఇక్కడ స్పేస్లో ఇక్కడ ఫోన్ ఇన్ఫర్మేషన్ 1, ఫోన్ ఇన్ఫర్మేషన్ 2 ఉంది కదా. 1, 2 అంటే ఇవి మన మొబైల్ నెట్వర్క్స్. ఇప్పుడు ఏ మొబైల్ నెట్వర్క్లో అయితే డేటా ఉందో దాన్ని క్లిక్ చేయండి. ఇప్పుడు నా మొబైల్లో ఫస్ట్ సిమ్లో డేటా ఉందన్నమాట, అందుకు నేను ఇక్కడ 1 అనే దాని మీద క్లిక్ చేస్తున్నాను. ఇక్కడ మీరు చూసినట్లయితే కింద టర్న్ ఆన్ రేడియో అని ఉంది, దాన్ని క్లిక్ చేయండి ఒకసారి. ఓకే, జనరల్గా మనకి ఆప్షన్స్ అనేటివి కొన్ని మొబైల్స్కి ఇక్కడ రైట్ సైడ్లో చూపిస్తుంది. బట్ ఇక్కడ నాకు 3 డాట్స్ అనేది చూపిస్తుంది చూడండి. కింద 3 డాట్స్, దాన్ని క్లిక్ చేస్తున్నాను. క్లిక్ చేస్తే మనకి ఎనేబుల్ డేటా అని ఇక్కడ ఒక ఆప్షన్ చూపిస్తుంది, దాన్ని క్లిక్ చేస్తున్నాను. దాన్ని క్లిక్ చేయగా వెంటనే పైన చూసినట్లయితే మీకు డేటా అనేది రన్ అవుతుంది చూడండి. పైన చూడండి, ఇక్కడ డేటా అనేది రన్ అవుతుంది. అంతేకాదు నా హైక్ నుంచి కూడా మెసేజెస్ వచ్చాయి, అంటే డేటా రన్ అవుతుందని. ఇప్పుడు అంతేకాదు మీకు ప్రూఫ్తో చూపిస్తాను. క్రోమ్లోకి వెళ్ళి ఏదైనా బ్రౌజ్ చేసి చూపిస్తాను. క్రోమ్లో ఇప్పుడు ఫేస్బుక్ అనేది నేను ఓపెన్ చేస్తాను చూడండి. ఓకే ఫ్రెండ్స్, దట్స్ ఇట్. అర్థమైంది అనుకుంటాను ప్రాసెస్. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి, మీకు చాలా బాగా ఉపయోగపడుతుంది. దట్స్ ఇట్ ఫ్రెండ్స్. అండ్ అంతేకాదు మీకు ఒకవేళ ఈ ట్రిక్ అనేది ఉపయోగపడితే ఈ వీడియోని షేర్ చేయండి, లైక్ చేయండి, ఖచ్చితంగా సబ్స్క్రైబ్ చేయడం మటుకు మర్చిపోద్దండి ఫ్రెండ్స్.